อรุณสวัสดิ์ยามเช้าจ้าทุกคน สบายดีเด้อจ้า สบายดีตอนเช้าวันอาทิตย์ มื้อนี้พี่น้องสิไปตลาดกัน ไปแวะตลาดซะก่อน บ่ได้ไปเป็นหลายเดือนแล้วพี่น้องเอ้ย ไปซื้อของส้มแซวกันอีกแล้ว มื้อนี้มีพิธีให้เงินมาซื้ออะไรกินกันว่าซั่นเนาะ ก็เลยสิไปซื้อหยังอยู่ตลาดนี่แหละพี่น้อง สิ อันนี้เขาบอกกันว่าไปซื้อเนื้อขาลาย มาจุ่มๆ จิ้มๆ กัน คืนนี้ก็บ่ได้ลงบ้านที่ออกซะ เมื่อยขึ้นมาแล้วก็นอน ฮะ มาแต่ไส โอละ มีแต่แล่นเล่น แต่วิ่งเล่น อ้อย มันจุกหูกู ปักอันนี้ มึงนี่ โอ้ เสียงเพลงเขาบึมๆ อยู่ข้างตลาดนะ เขาฉลอง เขาออกรถใหม่กัน พี่น้องเอ้ย เบิดคืนสอดแจ้ง ตื่นเช้ามาก็เป็นหมอกควัน ขี้ฝุ่นนะพี่น้องเอ้ย โอ้ เบิ่งแน่ แล่นไปเล่นพุ้นได้โคราช โคราช ไปเบิ่งตลาดนำกันจ้ะพี่น้องเอ้ย ค่ะนะ ออกมา ไปเลาะตลาดค่ะ ในรอบหลายเดือน ก็ว่าได้ อู้ย เบิ่งแน่ผู้ เป็ดผู้ใดพี่น้อง ขึ้นไปอยู่หลังคาเฮือนข่อยผู้ ลงแม่ นี่แม่นเป็ดข่อยได้นะ มันเป็ดมันมาได้นะนะ ป๊าด สมาองอาจขึ้นหลังคาเฮือนผู้ โอ้ บักอันนี้ ป๊าด เฮ้ย เจ้าเบิ่งผู้ มันง่อยตุดโปดอยู่หลังเฮือนผู้ เป็ด ขึ้นไปอีหยังของมัน เป็ดเขาได้นั่นน่ะ อู้ย บักอันนี้ สวัสดีเด้อพี่น้อง มาเดินตลาดอีกแล้ววันนี้ แต่มาเดินตลาดวันอาทิตย์แล้วพี่น้อง โอ้ย งามเด้ 5 บาท อยู่ในสวนตัวเองก็หลาย กัน ย่างกายเลยวะ ไป เห็นพี่น้องใกล้ๆ อยู่ก็บ่เห็นเนาะ โอ้ย ของกินหลายอีหลีพี่น้อง เบิ่งแน่ หมากถั่วงามงาม หมากถั่วเขาปลูกเองเลยนี่พี่น้อง มัดละ 5 บาท 10 บาท เพิ่นย่างไปหาแม่ใหญ่นั่นเนาะ งามแฮงพี่น้อง เขียดอีโม แม่นบ่ เอ้า มาฮอดตลาดบ่จักแนวสิซื้อ มื้อนี้คนขายคือบ่มี คือบ่มีคนขายมื้อนี้ นี่นะได้ เอา เพื่อนวิว ย้ายหม่องบอกแจ้งมาแล้วย้ายหม่อง โอ้ย ยังบ่ได้หลายอยู่นะ แล้วสิเอาหยังล่ะ โอ้ย คืองามแท้ สามมัด 20 บาท สามมัด 20 เอ้า สิเอาไปเฮ็ดหยัง โอ้ย สลัดสามถุง 20 บาท เอาไปให้ไก่ ไปย่างก่อน เออ ไข่มดแดง ได้อยาก บ่ได้อยากกิน ผักชีอยากได้อีก 3 กำ 20 บาท ข้อยอยากกินตำ นี่แหละ นี่แล้ว หมดร้าน 20 บาทบ่ หมดร้าน 20 บาท โยกโยกแล้วยาย เจ้าก็เต้นเรียกแขก เต้นเรียกแขกซะก่อนเร็ว ไม่ได้กระตาครับเดี๋ยวมื้อนี้ เออ มันนอนบ่ มันนอน แข็งกระเดย มันสิแซ่บ เอาไปเผามันสิแซ่บอยู่บ่เสียละ เอาไปเผามันสิแซ่บอยู่ แต่มันบ่แซ่บ มันจะตายเน่า เอาซี้นไปลาบกันพี่น้อง มันมีใบมะกอก ใบมะกอกงามๆ อยู่ในเฮือนพี่น้อง ตัวใดบ่เนาะ เจ๊เก๊ครับ เจ้าลงแล้วบ่ แต่ว่า มันยาวเหรอเจ้า เออ มันเก็ดมันออก เฮาเอาลง เอาไปปาด สิแซ่บอยู่บ่เนาะ โอ้ย ซี้นงาม เอาซี้นไป เอาสองโตนี่ 280 เนาะ ของป่า เขาลงตู้แช่ลงแข็ง อันนี้เราใช้ง่ายหรือว่า อะไรจะ 2 โล มา แม่เบิ่ง เออ 160 160 เป็น 2 โล 206 บ่ เออ รวมทั้งปลาดุก บ่ได้ตัวต่อ ตัวเอาไปกินเบิ่งเลย นอนคนนึง อะไรจะ 2 โล โล 4 ตื้ม เลาะตลาดไป เลาะตลาดไปนำ ฟังเพลงไปนำ เอาบ่มี 5 บาท นึกว่าสิให้ซื่อๆ ขอ 5 บาท ไม่ อันนี้เอาเลยเด้ หมดแล้วปลาดุกอะ ปลาดุกหมดแล้วยาย เอาปลานิลมาแทน ปลานิลแทน ปลานิลนี่มันนอนเลยก็บ่ได้ขาย เอาบ่ปลานิล เอาบ่ อ๋อ อยากกินปลาดุก ปลาดุกหมดแล้ว อันนี้แม่ลูก 80 เอา แม่นะ หอมหอม ได้ตีนลูกกระเป๋า แต่คืออันนี้ไปกัน มันบ่มี เรื่องแม่ผัก ผักทอด ปาดทิโทพี่น้อง มันแก้ว มันแก้ว เอาโลด มัน ฮะ มันสิแซ่บอยู่บ่ยามนี้ แซ่บ มันก็เหี่ยวนี่ บ่แม่น มันสิแข็งๆ แบบบ่มีรสชาติ มื้อหน้าแล้วไปหาคุณกวางมาแลกซี้นเด้อ หาบเข้ามานี่เลยบ่ จีจี ซื้อข้าวโพดให้กินแน่ โอ้ย อยากกินเด้ แล้วเดี๋ยวมากินสังเกิดอยู่ บ่ได้กินเหิงแล้ว อยากกินแหม เออนะ เอาให้แน่ 20 บาท เอาตรงกลางนั่นมันจังฮ้อน ใครลืมมัน เขาลืมเจ้าก็บ่เสื่องเนาะ ยกขึ้นรถ ยกขึ้นซาเล้งเจ้านั้น อิ่มได้สองมื้อพุ้นเด้อน่ะ บ่ได้ เอาแล้ว เอาตรงกลางนั่น เอาไป ย่างแล้วก็บ่เอา เอา ขอกะอยากได้ฮ้อนๆ เออ เอาไปจี้ใช่ไหมนั่น เอาดู มันได้แล้วนี่ นี่ เออ ได้ไปแล้วบ่ สุกแล้ว เพิ่นจี่เข้าไปเพิ่นก็อยากลุกเต้นแล้วหั่นเนาะ พูดหั่นน่ะ แต่บ่ทันได้นั่ง แม่นบ่ เออ เฮาก็นั่ง แล้วเฮาก็นั่งหั่นนั่นน่ะ ใจเต้นตุบตำตุบตำอยู่ ม่วนนี่ยังตีกับจี้ขนาด บ่ได้ง่วงนอนแล้วเนาะ มาแต่เช้านี่คือบ่ได้ง่วงนอน เออ ยังบ่ได้หยังอยู่ อ้าว ผู้สาวกับพี่ ผู้สาว ผู้สาวก็เลยต้องได้ผู้สาวเฮ็ดเฮีย เออ ม่วนบ่ บ่ได้ม่วนบ่ บ่ได้ กันบ่ได้ม่วน บ่ได้ม่วน บ่ได้ม่วนดอก ทำเป็นเศษมือมันขึ้นมายามใดก็ได้ เป็นตัวม่วนได้ นี่ไง อันนี้ จักสิงานฆาตกรรมหยัง บ้า มึงน่ะนะ อยู่สอบผิดอันแล้วครับ ป้าเขาสิไล่ เอ้า มีข้าวเม่าเซยบ่หนานี่ ข้าวเม่าไม่ใหญ่นั่นน่ะ เออ เอาได้ปลาคาร์ฟน่ะ สวยๆ ทั้งนั้น เอาตอนมันซื่นนี่ ตอนที่เหี่ยวเจ้า ตอนมันซื่น มันแก่ตอนนั้นยาว มัดละ 5 บาท มัดละ 10 บาท โอ้ เฮ็ดจับแล้วเอาแล้ว เออ คู่นั้นแล้วงาม สวยงามมาก สามมัด 25 เนาะ เอา เอายังหลายแท้ เอา เราจะได้เนาะ เอาโลด หกสิบซอยเอานี่ อันนี้ก็สามมัด 25 50 เอาอีกเนาะ บ่ เอาแต่นั่น ผักหยังนี่นะ เจ็กเซเว่น สามมัด 25 ผักบุ้งอยู่หลังห้องน้ำบ่จักนี่ อ๋อ ปลูกเอาน้ำน้ำปลูกไว้นะ ขอบคุณหลายๆ เจ้าบ่มีปัญหาเด้ เอาว่าแต่ปัญหา เอาว่าสามมัด 25 ได้ ขอบคุณหลายๆ เด้อเจซี เด้อ เออ เบิ่งแน่เฮ้ย หมากกระเจี๊ยบเรา แนม สามถุง 50 สามถุง 50 กลับ กลับ กลับแล้วพี่น้อง คนย่างเบิดแล้ว คนซื้อกับ คนขายกับบ่มีพี่น้อง อาทิตย์นี้ คนขายก็น้อย อาทิตย์นี้คนบ่หลายพี่น้อง วันนี้เราจะกินลาบซี้นเด้อพี่น้อง เราจะกินลาบซี้นวันนี้ กินลาบซี้นแซ่บๆ เนาะพี่น้องเนาะ เฮาอยากได้แนวขอบ แนวขอบขวด ฝาขอบขวด ยังฝาขอบขวด อันเดียวกันวะ อันเดียว ปั๊บพี่น้อง ตามคลิปหน้าเด้อพี่น้องเด้อ อำลาพาจากแล้วพี่น้อง สิเมือเฮ็ดอยู่เฮ็ดกินก่อนพี่น้อง หิวข้าว วันนี้หิวข้าวแต่เช้า แต่เช้าพี่น้อง ไปเลยพี่น้อง สวัสดีครับผม ฮักคักได้